สบายดีกันตอนเย็นเด้อพ่อแม่พี่น้อง เช่นเก่าเช่นเคย มื้อนี้ก็ข้าวครัว มื้อนี้ก็จิมีเมนูง่ายๆ เนาะ ผัดกุ้งใส่กระเทียม แล้วก็ทอดไข่ดาว แล้วก็ผัดหัวหอมใส่เห็ดแชมปิญอง แล้วก็ใส่บวบสเปน อันนี้ข้อยก็ใส่กระเทียมนำเด้อพี่น้อง มื้อนี้ก็เป็นเมนูง่ายๆ เนาะ เนื่องจากว่ามื้อนี้คิดอยากกุ้งเนาะ ก็เลยบอกให้ย่าหั้นนะ เพราะว่าย่าเพิ่นไปซูเปอร์มาร์เก็ตแต่เช้า ข้อยก็ขาไปส่งลูกชายเนาะ เพราะฉะนั้นแล้วข้อยก็เลยบอกย่าว่า ย่าฝากซื้อกุ้งแด่ ย่าก็เลยซื้อมาให้พี่น้องเอ้ย บอกได้เลยว่าทั้งโตใหญ่แล้วก็ทั้งสดเนาะ มื้อนี้ก็เลยเฮ็ดเมนูง่ายๆ หลังจากที่เลิกเวียกเลิกงานมาแล้วพี่น้องเอ้ย เมื่อยคักเมื่อยแน่ เมื่อยปานใดก็ต้องมาเฮ็ดกับข้าวให้ลูกให้ผัวกิน หั้นบ่เฮ็ดก็ถ้ากิน แต่ว่าถามว่าลูกผัวก็เฮ็ดกินเองได้บ่ เฮ็ดกินเองได้อยู่เนาะ แต่ว่าก็คือฮู้กันนั่นแหละเนาะ ถ้าหากว่าเฮ็ดนี่ก็สิเฮ็ดแบบเมนูง่ายๆ ทอดไข่ แล้วก็บางเทื่อก็ทอดไข่ใส่กุนเชียง บางเทื่อก็ทอดไข่ดาวพี่น้อง ถ้าหากว่าข้อยบ่เฮ็ดให้นี่ก็ถือว่าเฮ็ดแบบง่ายๆ หั้นนะ ถามว่าขี้คร้านมักง่ายบ่ มันก็บ่แม่นเนาะ เอาแน่ๆ แบบว่า เอาประมาณแบบว่า เอาเฮ็ดแบบง่ายๆ และกินง่ายๆ จั่งซี้นะ แต่ว่าหั้นข้อยเฮ็ดนี่ก็จิหลากหลายเมนูแด่พี่น้องเนาะ หั้นข้อยเฮ็ดนี่ก็ได้ ก็จิแบบว่าผสมรวมกัน แล้วก็จะเน้นผักเด้อ เพราะว่าช่วงตอนเย็นนี้พวกข้อยก็จะบ่กินแบบว่าหนักๆ ปานใด เพราะว่ากินแล้วมันก็ต้องได้ไปนอนเนาะพี่น้อง เพราะฉะนั้นแล้วก็เฮ็ดหลากหลายเมนูผสมกันไปเนาะ บางเทื่อก็ส่วนหลายตอนกลางคืนก็จิเน้นผัก เน้นผักเป็นส่วนใหญ่ หรือว่าเป็นทอดไข่ดงไข่ดาวหรือไข่เจียวเนาะ เพราะว่าหยัง ไข่เจียวนี่หรือว่าไข่ดาวนี่ส่วนหลายเนาะ คนทางประเทศสเปน หรือว่าคนทางแบบ คนทางเมืองที่ข้อยอยู่หั้นนะพี่น้อง เวลามื้อคืนมาเนาะ เขาเจ้าจะมักซื้อขนมปัง แล้วก็เขาเจ้าจะมักทอดไข่ดาวหั้นนะ ไข่ดาว หรือว่าบางคนก็จะเฮ็ดแบบคล้ายๆ กับแฮมเบอร์เกอร์เนาะ หรือว่าทอดเนื้อหมู หรือว่าเนื้อหมูรมควันจั่งซี้นะพี่น้อง เขาเจ้าก็จะทอดแล้วก็จะเอาไปใส่ขนมปัง บางคนก็จะทอดแบบพริกวงพริกหวานคือข้อยทอดนะ แล้วก็เอาไปใส่ขนมปัง แล้วก็กินง่ายๆ แบบนั้นเนาะ บางคนก็จะทอดใส่ประมาณว่าทอดไข่ใส่กุนเชียง แล้วก็ไปกินกับขนมปัง เป็นเมนูที่แบบว่าเฮ็ดง่ายๆ แล้วก็กินง่ายๆ พี่น้อง คนทางนี้ส่วนหลายเนาะ เขาเจ้าจะบ่กินหนักมื้อคืนใด บางคนก็จะกินแบบไข่ดงไข่ดาว หรือว่ากินประมาณว่ากินง่ายๆ ว่าซั่นซะเนาะ หลังจากนั้นเขาเจ้าก็จะกินนม กินโยเกิร์ต แล้วก็กินพวกอิหยังเกาะ กินพวกคุกกอกคุกกี้ไปจั่งซั้นน่ะเนาะ แต่ก็คือข้อยเฮ็ดนี่แหละ ถ้าหากว่าข้อยบ่เฮ็ดกับข้าวนี่ ผัวก็จะกินแบบว่ากินนอกกินนม กินคุกกี้จั่งซี้น่ะเนาะ ถ้าหากว่าเพิ่นเลิกเวียกมาเดิกๆ ดื่นๆ จั่งซี้นะ เอาแน่ๆ ซะเนาะ ประมาณว่าถ้าหากว่าเมียบ่เฮ็ดให้กินนี่ก็จะค่อนข้างที่แบบว่าบ่ได้กินของแซ่บพี่น้องเอ้ย การเป็นแม่ การเป็นเมียนี่ลาออกได้บ่ ผู้ใดบอกข้อยแด่ ข้อยคืออยากลาออกแท้ เมื่อยก็บ่ได้เซา เมื่อยก็บ่ได้หยุด ก็สิหยุดก็ได้อยู่เนาะพี่น้อง แต่ว่ามันก็บ่คักใจสำหรับข้อยใด ให้ลูกให้ผัวเฮ็ดกินเอง ก็คือว่ามันจั่งใดบุ ข้อยนี่ก็จำเป็นต้องได้เฮ็ดให้กินเนาะพี่น้อง แล้วอีกอย่างเมนูที่ข้อยเฮ็ดแต่ละเมนูหั้นนะพี่น้อง สำหรับข้อยนี่คือมันง่าย มันง่ายเด้ แต่สำหรับคนที่แบบว่า คือผัวข้อยเนาะ โซ่จิมาแกะกุ้ง โซ่จิมาผ่าหลังเอาขี้กุ้งของมันออกหั้นนะ ก็ถือว่ายังอีกดนว่าซั่นซะ แต่ว่าข้อยนี่ ข้อยชำนาญ แล้วข้อยก็เฮ็ดข้าวครัวทุกมื้อ ประมาณว่าก็บ่อนเฮ็ดการเฮ็ดงานเนาะ ก็ถือว่ามันเป็นเรื่องที่แบบว่าเคยชิน แล้วก็เป็นเรื่องที่ง่ายสำหรับข้อยแล้ว แต่ถ้าหากว่าให้ลูกให้ผัวมางมเฮ็ดนี่ โอ้ย เป็น 2 ชั่วโมงก็บ่แล้ว แต่ถ้าข้อยเฮ็ดนี่ประมาณ 10 นาที 20 นาทีนี่ก็ถือว่าแล้วพี่น้อง ก็ถือว่าเตรียมท่ากินได้เลย อันนี้ก็เป็นเนื้อกุ้งเด้อพี่น้อง เนื้อเด้งเนื้อฉ่ำอะแท้ว่า กุ้งก็สดๆ คือเห็นตั้งแต่เริ่มต้นคลิปหั้นแหละเนาะ กุ้งยังเขียวๆ อยู่ อันที่เห็นแบบว่าเนื้อกุ้งแดงๆ นี่ เป็นมันออกจากหัวมันหั้นเด้อ เพราะว่าน้ำมันมันข้อยบ่ได้เอาออกเนาะ เวลาข้อยแกะกุ้งหรือว่าผ่านะ ข้อยก็จะจ่งคาไว้หัวมันเลย กะเนื้อมันก็จะเป็นแบบนี้เลยเนาะ เพราะว่าเนื้อมันหั้นน้ำมันมันออกจากหัวเนาะพี่น้อง แซ่บๆ เนื้อสดเนื้อเด้งอะแท้ว่า นี่แหละ มื้อนี้ก็เป็นเมนูอาหารเด็กๆ ก็ถือว่าเป็นเมนูที่แบบว่าเฮ็ดง่ายกินง่าย สะดวกในการเฮ็ด และก็สะดวกในการกินเนาะ เพราะว่ากินแล้วก็ต้องไปนอน ก็ถือว่าบ่ให้แบบว่า อันลำไส้หรือว่าท้องเฮาหั้นนะ ทำงานหลายว่าซั่นซะ ก็ถือว่าเป็นเมนูที่แบบว่าเฮ็ดง่ายกินง่าย แล้วก็แซ่บพร้อมพี่น้องเอ้ย เน้นคุณภาพ แล้วก็บ่ค่อยใส่หวาน บ่ค่อยใส่ซอส แล้วก็บ่ค่อยใส่เกลือ เฮ็ดแบบรสชาติจืดๆ เด้อพี่น้อง สังเกตข้อยเฮ็ดกับข้าว ข้อยจะใส่แบบว่าซอสซีอิ๊วขาวเนาะ แล้วก็พริกไทย แล้วก็เกลือนิดๆ หน่อยๆ พี่น้อง แค่นี้ก็แซ่บ บ่มีต้องแบบว่าปรุงรสจัดก็ได้เนาะ กินแบบนี้ท้องเฮาเวลามันนอนหั้นนะ มันจึงบ่ได้ทำงานหลายว่าซั่นซะ นี่ล่ะเนาะพ่อแม่พี่น้องเนาะ มื้อนี้ก็ฝากคลิปไว้ส่ำนี้ เช่นเก่าเช่นเคย ผู้ใดมักก็อย่าลืมกดไลค์ กดแชร์ กดติดตามกำลังใจให้กันแหน่เด้อ บ๊ายบาย สบายดี